హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ అడ్వెంచర్స్ ఆఫ్ ఎవ్రీథింగ్. సో ఇవాళ మనం చేసుకోబోయే రెసిపీ వచ్చేసి చికెన్ సూప్ అండి. దీనికి కావాల్సిన పదార్థాలు ముందుగా చూద్దాం. బే లీవ్స్, చికెన్, వైట్ ఆనియన్, స్ప్రింగ్ ఆనియన్స్ అండ్ క్యారెట్ అండ్ గార్లిక్, చికెన్ స్టాక్ అండ్ పాస్తా. సో ముందుగా ఇవన్నీ మనం కట్ చేసుకుని పెట్టుకోవాలండి. సన్నగా తరిగిన ముక్కలన్నీ ఇట్లా మీకు చూపిస్తున్నట్టు కట్ చేసి పెట్టుకోవాలి. సో తర్వాత మనం స్టవ్ వెలిగించుకుని ఒక ప్యాన్ పెట్టుకుని దానిలో బటర్ వేసుకుని ఇవన్నీ మనం సన్నగా తరిగి పెట్టుకుని ముక్కలన్నీ 1 by 1 వేసి ఫ్రై చేయాలండి. ఫస్ట్ బే లీవ్స్, నెక్స్ట్ క్యారెట్ అండ్ నెక్స్ట్ ఆనియన్స్ అన్నీ వేసుకుని వీడియోలో చూపిస్తున్న విధంగా మనం మీడియం ఫ్లేమ్లో పెట్టుకుని ఫ్రై చేసుకోవాలి. కొంచెం సాల్ట్ కూడా యాడ్ చేసుకుంటే మనకి ముక్కలు అనేవి త్వరగా మగ్గుతాయండి. తర్వాత మనం ముందుగా కడిగి ముక్కలు చేసి పెట్టుకున్న చికెన్ కూడా యాడ్ చేసుకోవాలండి. తర్వాత నేను మీకు ముందుగా వీడియోలో చూపించినట్టు వైట్ స్టాక్ కూడా యాడ్ చేసుకోవాలి. ఇదే మన సూప్కి యాక్చువల్లీ మంచి టేస్ట్ ఇస్తుందండి. ఆ తర్వాత కొంచెం తగినన్ని ఒక 1/2 కప్ వాటర్ కూడా పోసుకోవాలి అందులో. సో ఫైనల్లీ అంతే అండి, మన టేస్టీ సూప్ రెడీ అయిపోయినట్టే. ఇంకా వేడి సూప్. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి అండ్ సపోర్ట్ చేయండి. థ్యాంక్ యూ సో మచ్.